విచ్చేసిన భక్తులకి, పుర ప్రజలకి, నా అభిమానులకి, మల్లన్న ఫౌండేషన్ సభ్యులకి, ప్రతి ఒక్కరికి ఈ మారమ్మ గంగమ్మ తిరునాళ్ళ శుభాకాంక్షలు. చాలా అతే పురాతనమైన గుడి, 125 సంవత్సరాలు చరిత్ర కలిగిన గుడి. దేవుని మేము దర్శించుకోవడం చాలా అదృష్టంగా భావిస్తున్నాను. అంతేకాకుండా ఇక్కడ ఉన్నటువంటి నా ఆత్మీయులను కూడా కలుసుకోవడం చాలా ఆనందంగా ఉంది. ఈ గుడి ప్రత్యేకత ఏంటంటే ఏ కోరిక కోరుకున్నా కూడా ఖచ్చితంగా అమ్మవారి అనుగ్రహంతో ఆ కోరికలు తీరుతాయని భక్తుల నమ్మకం. అదేవిధంగా నేను ఇక్కడ దర్శించుకోవడం కూడా నా అదృష్టంగా భావిస్తున్నాను. ఈ గంగమ్మ తల్లి ఆశీస్సులు మన మదనపల్లి నియోజకవర్గ ప్రజలకి మరియు రాష్ట్ర ప్రజలందరికీ కూడా అమ్మవారి ఆశీస్సులు ఉండాలని కోరుకుంటున్నాను. ప్రతి సంవత్సరం ఇదే విధంగా వీళ్ళు మంచి మంచి ఏర్పాట్లు చేసి ఆ గంగమ్మ తిరునాళ్ళ బాగా జరపాలని, గంగమ్మ గుడి చాలా అభివృద్ధి చేయాలని కూడా పెద్దల్ని కోరుకుంటున్నాను. అదేవిధంగా చేస్తారని కూడా భావిస్తున్నాను. థ్యాంక్ యూ.